การแวะปอดเมียนอันตรายให้สำหรับปอดเมียนอันตรายเจนบงนี่คือเพลียงเคลียในขนมรอดเทนเนสซีระบาดรอดอเมริกบ้านบังกอไอเมียนตักจำนวนเพลียมนำมังคำไอกรมกางเงียช่วยสังครุเต้าปุกเปียช่วยเนี่ยสรกยังสกัมการช่วยสังครุในแต่บรรทอเฟอร์ลางในขนมรอดเทนเนสซีบรรทอปีเมียนตักจำนวนเพลียมแต่บ้านเฟอร์ไอเนี่ยสรกจวบแกงในเรือดำบลเตี้ยหายเพลย์บากบอแต่งอ้อเตยจุนเล็กเพลียงเคลียยังคลั่งในแต่บรรทอการล้างในขนมเพียขังเหล็กในสระอเมริกาปิดไงประหัวนั่งบรรดาไอเมียนตักจำนวนสำหรับชีวิตสตรีมันเนี่ยนั่งโกนเขมรมันเนี่ยนั่งบานบำพลายเตี้ยสบายนั่งมังค่อมไอเมียนกาสังกรุเพลียมกรมเนี่ยผลลดอากีเพย์ในขนมตีกรองนาสวิลบานลอยตักตรำจังแก่ดำใบนอมเนี่ยสรกแต่การตีตัวขบวนได้มีสวัสดิภาพเนี่ยสรกเซนเจ็ดในขนมบอลนี้เตยเกยช่วยสังกรุปีเลือดำโบเตี้ยรูปเพียปีตัวขนมสรกมันบางให้เคยในสกัมเพียกรมช่วยสังกรุได้การกันตรอดตีรุอายุมวยไข่มันเนี่ยจังปีเตี้ยมวยกันไหลได้จนเล็กดอยปล้องประหยัดบ่มพอดมันเอาเจรุนุกเนี่ยปีดำเนยสระเป้จมวยคลินิกพองได้กรมอัญญาทอขนมตีกรองมิสซูริในใต้บรรทอไฟดสตรีไว้มาเพย์ใบชนะมันเนี่ยได้รถยนต์ระบาดเลี้ยงเตยตักจนเล็กกดบัดตั้งปีพระไทยอังเกียมบอกมาเลยเก็บบานเราเคยสะสอบโกนเขมรเพราะไว้บวนชนะระบาดเลี้ยงในขนมระยะเปปอนมันมองบรรทอปีเลี้ยงบานตุรศัพท์ส้มจุ่มหน่วยได้ไล่บรรทุกใบเจมีนเพียบมันจะบาล้อจมปูกัดประจุมกมปุ้ยระเวียงประเทศเนเธอร์แลนด์สหรัฐอเมริกนังโดซีนักขายกลายนี้ก็ดาวก็กัดประจุมปีบกปีระเวียงมนตรีจนขบวนในประเทศต่างปีนี้คือในตายเฟอร์ลังแต่ตามการกรุงตุกมนเป้ในเมียนในการกัดประจุมกำลังขบวนระเวียงกรมมนตรีสหรัฐอเมริกนังโดซีรัฐมนตรีการบริเตรุกซีคือโลกเซกีลาวรูบานช่วยประชุมจมวยนังอาเกะเลขาธิการองค์การสหประชาชาติลูกบานกิมูนการปีเตรไทยประหัวในขนมภูมิกฤษระบอบไออาเกะรัฐทูตรัสเซียประจำในองค์การสหประชาชาติการประชุมนี้เฟอร์ลางมนเปลเมียนการประชุมมวยระเวียงมนตรีการบริเตสหรัฐอเมริกคือลูกจอห์นเคอรีนังรัฐมนตรีการปีจิตสหรัฐอเมริกชักฮาเกลเจมวยนังสมัยเพกิรัสเซียในขนมที่กรุงวอชิงตันในไงสกนี้สหรัฐอเมริกนังเรียบจำการประชุมเจมวยนังกรมมนตรีรัสเซียบรรทุกใบเจตีกรุงมอสโกบ้านสำหรับจัดดอลเซปจิโรกาวน์ดอลโลกเอ็ดวาร์ดสโนเดนได้เจนเนี่ยตุ่มเลอัดกำบังที่พนักงานสันติสุขจิตก่อดอยกระทรวงการบริเตสหรัฐอเมริกบันมันเจตหาการประชุมไงนี้นังเตอร์เฟอร์ลางให้การในระบาดโลสโนเดนนังสถัดในขนมจำนำปัญหาได้เลือกล้างในเป้ได้รอบมนตรีการบริเตนังรอบมนตรีการปีเจ็ดสหรัฐอเมริกจูบประชุมจมวยนังสมัยเพกิรัสเซียระบาดปุเกสหรัฐอเมริกโดยเจียกำปงแต่เชียยิ้มบัญชีการดัดจำนองตุ่มเนี่ยตุ่มนองระบาดคลุ้นจมวยนังอัตตะกูสตรีสมัยสังเกตตระเจตามระยะการบรรทอเรียบจำกัดประชุมกำลังผู้มวยจำนวนเจียมวยนังประเทศรัสเซียจำน้องตุ่มเนี่ยตุ่มนองมันใส่ละอระเวียงสหรัฐอเมริกนังประเทศรัสเซียอาจนังการแต่ทั่วอภิบาลเชียงนิเตียสำหรับประเทศต่างปีนี้เรียบจำไอเมียดำนัสรายนโยบายจมพวงวิบัติในซีรีได้ไล่อัญญาทรในขนมประเทศเกณฑ์ยากำปงแต่จับดำเสือปังเกตเลือกกรณีครูอากีเพย์ในขนมอากาศยานทานอันตรจิตดาวสำคัญมวยขณะเดเชื่องฮ่าฮ่าบานจับดำดำนากาคลาคลาลางเวงหายเชื่องฮ่าฮ่าอันตรจิตบานจับดำเจงโจตามอากาศยานทานได้รองการคอยคัดได้อากีเพย์ระบอบตีกรองไนรูบีเวงหายการปิดไงประหัวปันไตกรมมนตรีบ้านในใจท่าเชื่องฮ่าฮ่าอันตรจิตแตงออฟมันต้อนบานดำนากาหลังเว้นนุเตรัฐมนตรีแต่ตัวบรรทุกในเกมเนียกรมนังให้ทารจนาสมปองระบบประเทศนี้บ้านในใจท่ากรมพลอากาศยานเกณฑ์ยาได้จากกรมพลอากาศยานทมจิงเก็บบอมพอดระบบประเทศนี้เติบไต่ดำนากาหลังเว้นบ้านประหารจี30%ปนอลูกรัฐมนตรีรูปนี้บานในเยธาดังเมียนการเสือปังเกตอย่างเป็นลิงมวยรกมูลเหตุในกรณีอากีเพย์ในอากาศยานทานอันตรจิตโจโมเกนยตานุในขนมระยะเป้ประมาณสัปดาห์ขมุนีอากีเพย์ดอตัวมวยในขนมประเลียนยันห่อดอสำคัญมวยระบบประเทศเกณฑ์ยาการปิดไงปุ๊บบานริกเรียด้านนังบอลบอลพลายในในคลา
នៃប្រលានយន្តហោះដ៏ធំបំផុតរបស់តំបន់អាហ្វ្រិកខាងកើតមួយនេះនឹងបានបង្កការអាក់ខានដល់ជើងហោះហើរនៅក្នុងទ្វីបមួយនេះក្រុមអ្នកពន្លត់អគ្គិភ័យមានកង្វះខាតសម្ភារៈនៅក្នុងការបំពេញប្រតិបត្តិការសង្គ្រោះតែទោះជាយ៉ាងណាมันមានរបាយការណ៍ស្ដីពីគ្រោះថ្នាក់ដ៏ធំដុំនៅក្នុងហេតុការណ៍នោះទេដោយឡែកលោកប្រធានាធិបតីសហរដ្ឋអាមេរិកបារ៉ាក់អូបាម៉ាគឺបានរៀបចំនៅព្រឹត្តិការណ៍ប្រគល់មេដាយសេរីភាពដល់បុគ្គលល្បីៗក្នុងផ្នែកជាច្រើនដូចជាផ្នែកនយោបាយសិល្បៈកីឡានៅសហរដ្ឋអាមេរិកលោក Bill Clinton លោក Ernie Banks លោកស្រី Loretta Lynn និងបុគ្គលិកល្បីឈ្មោះជាច្រើនរូបទៀតនៅក្នុងវិស័យកីឡានយោបាយនិងតន្ត្រីរបស់សហរដ្ឋអាមេរិកបានទទួលមេដាយសេរីភាពប្រធានាធិបតីកាលពីថ្ងៃប្រហ័សពីលោកបារ៉ាក់អូបាម៉ាមេដាយនេះជារង្វាន់ស៊ីវិលដ៏ខ្ពស់បំផុតរបស់សហរដ្ឋអាមេរិកហើយដើម្បីប្រារព្ធខួប50ឆ្នាំនៃប្រវត្តិមេដាយនេះលោកអូបាម៉ាបានជ្រើសរើសផ្ដល់កិត្តិយសដល់ក្រុមមនុស្សដែលមានកេរ្តិ៍ឈ្មោះល្បីល្បាញនៅក្នុងសហរដ្ឋអាមេរិកក្នុងចំណោមអ្នកទទួលបានមេដាយសេរីឆ្នាំនេះមានដូចជាលោក Clinton ប្រធានាធិបតីសហរដ្ឋអាមេរិកពីឆ្នាំ1993ដល់ឆ្នាំ2001ដែលមានស្នាដៃនៅមូលនិធិ Clinton និងកិច្ចប្រឹងប្រែងជាសកលដើម្បីលើកកម្ពស់សុខភាពនិងពង្រឹងសេដ្ឋកិច្ចលោកស្រី Oprah Winfrey ដែលល្បីឈ្មោះបំផុតនៅក្នុងការបង្កើតកម្មវិធី Oprah Winfrey នៅក្នុងទូរទស្សន៍លោកស្រី Gloria Steinem ជាអ្នកនិពន្ធនិងជាសកម្មនារីដើម្បីសមភាពស្ត្រីដ៏មានកេរ្តិ៍ឈ្មោះនិងជាប្រធានចលនារំដោះស្ត្រីលោក Ben Bradleyអ្នកត្រួតពិនិត្យផ្នែកនិពន្ធរបស់សារព័ត៌មាន The Washington Post ដែលល្បីឈ្មោះនៅក្នុងការតាមដានរឿងអាស្រូវ Watergate និងបានទាញទម្លាក់លោកប្រធានាធិបតី Richard Nixon ចេញពីអំណាចនៅក្នុងទសវត្សរ៍ទី70អ្នកផ្សេងទៀតដែលបានទទួលមេដាយសេរីភាពឆ្នាំនេះគឺមានដូចជាសមាជិកប្រសិទ្ធិមកពីគណៈបកទាំងពីរអតីតគ្រូបង្ហាត់បាល់បោះមេដឹកនាំសិទ្ធិស៊ីវិកគីមីវិទូនិងអតីតអវកាសយានិកជាដើមទស្សនិកជនជាទីគោរពវគ្គនៃព័ត៌មានអន្តរជាតិបានឈានចូលមកដល់ទីបញ្ចប់ខណៈនេះពីកម្មវិធីសូមអនុញ្ញាតសម្រាប់មួយផ្លែត